부모님이 밥 먹다 자꾸 살에 걸리시나요? 그냥 나이 탓이라고 넘기면 생명을 위협할 수도 있습니다. 연하곤란 삼킴장애는 단순한 노화 현상이 아니에요. 음식이 기도로 잘못 들어가면 흡인성 폐렴이 생기고, 심하면 음식이 기도를 막아 질식할 수도 있어요. 반복되면 영양실조, 근감소증까지 이어집니다. 식사 땐 바른 자세를 하고 고개 약간 숙이기, 작은 숟가락으로 조금씩 삼키는 걸 확인하며 식사하기, 너무 묽은 음식은 피하고 걸쭉하게 농도 조절하기, 식후 30분은 반드시 앉아서 소화시키기, 갑자기 음식이 막혀 숨을 못 쉬면 즉시 하임리히법 복부 밀어올리기를 시도해야 합니다. 반응이 없고 의식이 없으면 즉시 119에 신고 후 CPR을 시도합니다. 침대 위보단 단단한 바닥에서 해야 효과적이에요. 살에 걸림이 반복된다면 그냥 두지 마세요. 작은 관리가 부모님의 생명을 지킬 수 있습니다. 이 내용이 도움되셨다면 좋아요와 구독 부탁드립니다.